މުޙައްމަދުގެފާނަށާ، އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނަށާ، އެބޭކަލުންނަށް ހެޔޮގޮތުގަ ތަބަޢަވީހާ ބަޔަކަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. އާމީން. މުސްލިމް އަޚުންނޭ، ތިޔަބައިމީހުން މާތް ﷲ އަށް ތަޤްވާވެރިވެ، މާތް ﷲ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގައިވޭ، އޭ އީމާން ވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށޭ. އަދި ކޮންމެ ނަފްސެއްމެ މާދަމައަށްޓަކާ އިސްކޮށްފައިވާ ޢަމަލެއް ބަލާފަ ހުށިކަމެއް. އަދި ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށޭ. ހަމަކަށަވަރުން ﷲ އީ ތިޔަބައިމީހުން ކުރާ ކަންތައް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. މުސްލިމް އަޚުންނޭ، ހެޔޮ ޢަމަލު ކުރުމުގެ މަގުތައް ތަނަވަސްވެގެންވޭ. މާތް ﷲ ގެ އަޅުތަކުންނަށް އެހީތެރިވުމާ، ފައިސާ މުދަލުން ހޭދަކުރުމާ، ޞަދަޤާތް ކުރުމަކީ ދަރުމަހުރި ކަންކަން. އެންމެ ކުޑަމިނުން އުފާވެރި މޫނަކާގެން ބައްދަލުކޮށް، ހެޔޮ ބަހެއް ބުނުމީ ވެސް ކުރެވޭ ޞަދަޤާތެއް. ބައެއް ހެޔޮ ޢަމަލުތަކުގެ ސަވާބު އެތައް ގުނަޔަކަށް އިތުރުވޭ. އޭގެ ތެރޭގަ މީހެއްގެ ފުރާނަ ސަލާމަތްކުރުމަށްޓަކާ އަމިއްލަ ހަށިގަނޑުގަ ހުރި ލޭ ހަދިޔާކުރުމަކީ ޞަދަޤާތެއް. ތިމާއަށް ކޮށްލެވޭ މިފަދަ ހޭދައެއްގެ ސަބަބުން ނިޢުމަތްތަކުން ފުރިގެންވާ ސުވަރުގެ ވަނުމުގެ ނަސީބު ލިބޭ. ސުވަރުގޭގެ ނިޢުމަތްތަކަކީ މާތް ﷲ ގެ އަޅާ އުފަލުން ފޮޅޭ ވަރުގެ މަތިވެރި ނިޢުމަތްތަކެއް. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، للذين أحسنوا الحسنى وزيادة ولا يرهق وجوههم قتر ولا ذلة أولئك أصحاب الجنة هم فيها خالدون. މާނައީ، ހެޔޮ ޢަމަލު ކުޅަ މީހުންނަށް އެންމެ ހެޔޮ ޖަޒާ ހުއްޓޭ. އެއީ ސުވަރުގެ. އަދި އޭގެ އިތުރަށްވެސް ހުއްޓޭ. އެއީ ﷲ ގެ ދީދާރުފުޅު ދެއްކެވުމެއް. އަދި އެއުރެންގެ މޫނުތަކަށް ހިރަފުހެއް ނުވަތަ ދެރަކަމެއް ނާރާނެތެ. އެއުރެންނަކީ ސުވަރުގޭގެ އަހުލުވެރިންނޭ. އެއުރެން އެތާނގަ ދެމިތިބޭ ހުއްޓޭ. މުސްލިމް އަޚުންނޭ، މާތް ﷲ ގެ އަޅުތަކުންނަށް ޖެހޭ ބޭނުންތައް ފުއްދާދީ، އެއުރެންނަށް ޖެހޭ ބޮޑެތި ކަންކަމުގަ މިއަދު އެހީތެރިވުމަކީ މާދަމާ އާޚިރަތް ދުވަހުން ތިޔަބައިމީހުން އުފުލާން ޖެހޭ ބޮޑެތި މުޞީބާތްތަކުން ދިންނަވާނޭ ކަމެއް. ކޮންމެ މުސްލިމަކުވެސް މިއަދު އަވަސްވެ ގަންނާންވީ އެދުވަހުގެ ބިރުވެރިކަމާ ޢަޒާބުން މިންޖުވާނޭ ޢަމަލެއް ކުރެވޭތޯ. އެކަން ކުރެވޭން އޮތީ މިއަދު ކަމަށްވާތީ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، من كان في حاجة أخيه كان الله في حاجته، ومن فرج عن مسلم كربة فرج الله عنه كربة من كربات يوم القيامة. މާނައީ، ތިމާގެ އަޚާގެ ބޭނުންތައް ފުއްދާ ދިނުމުގަ، ދެމިހުންނަ މީހާގެ ބޭނުންތައް ފުއްދާ ދެއްވުމުގަ ﷲ ދެމިވޮޑިގެންވޭ. ދުނިޔޭގަ މުސްލިމެއްގެ ކިބައިން މުޞީބާތެއް ދުރުކޮށްދީފި މީހަކަށް، ޤިޔާމަތްދުވަހުގެ މުޞީބާތްތަކުގެ ތެރެއިން މުޞީބާތެއް ﷲ ދުރުކޮށްދެއްވާނެތެ. މީ ކިހާ އުފާވެރި ޚަބަރެއްތޯ؟ މުސްލިމުން އަބަދުވެސް ކުރިއަރާ ދާންވީ އެބައިމީހުންގެ އަޚުންނަށް ދިމާވާ ދަތިތަކާ މުޞީބާތްތައް ކުޑަކޮށްދިނުމުގަ. މި ދުނިޔޭގެ ދަންފަޅި ހަމަކުރާންވީ މިފަދަ ޢަމަލުތައް ކުރުމުގަ. މުސްލިމް އަޚުންނޭ، ލޭއަޅާން ބޭނުންވާ ޙާލަތްތަކުގަ ބަލި މީހަކަށް އަޅާން ބޭނުންވާ ލޭ ހަދިޔާކޮށްދިނުމަކީ އޭނާގެ ފުރާނަ ސަލާމަތްކޮށްދިނުން ފަދަ ކަމެއް. ހަމަ އެންމެ އިންސާނެއްގެ ފުރާނަ ސަލާމަތްކޮށްދިނުމަކީ ކިހާ ވަރެއްގެ އަޖުރަކާ ސަވާބު ހުރި ކަމެއްކަން ތިޔަބައިމީހުން ދަންނަމުތޯ؟ ޙައްޤަކާ ނުލާ އެންމެ މީހަކު މެރުމަކީ ދުނިޔޭގަ ވާހާ ބަޔަކު މެރުން ފަދަ ނުބައި ޢަމަލެއް. ހަމަ އެފަދައިން އެންމެ މީހެއްގެ ފުރާނަ ސަލާމަތްކޮށްދިނުމަކީ އެންމެން ނުމަރާ ދިރިތިބޭން ދޫކޮށްލުން ފަދަ ހެޔޮ ކަމެއް. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، أنه من قتل نفسا بغير نفس أو فساد في الأرض فكأنما قتل الناس جميعا ومن أحياها فكأنما أحيا الناس جميعا. މާނައީ، ހަމަކަށަވަރުން ނަފްސެއް މަރާގެން ނުވަތަ ބިމުގަ ފަސާދައެއް އުފައްދާގެން ނޫން ގޮތަކަށް ނަފްސެއް މަރާފި މީހަކު އެންމެހާ މީސްތަކުން މެރި ފަދައޭ. އަދި އެ ނަފްސު ދިރުވާފި މީހާ، އެބަހީ ނުމަރާ ދުނިޔޭގަ ބަހައްޓާފި މީހާ އެންމެހާ މީސްތަކުން ދިރުވި ފަދައޭ. ބަލި މީހެއްގެ ހަށިގަނޑަށް އަޅާން ޖެހޭ ލޭ ނުލިބުމަކީ އޭނާ ދުނިޔެ ދޫކޮށްފާނެ ކަމެއް. އަދި އޭނާގެ ހަށިގަނޑަށް އަޅާން ބޭނުންވާ ލޭ ހަދިޔާކުރުމަކީ އޭނާ ދުނިޔޭގަ ދިރިހުރުމުގެ ފުރުޞަތު ހޯދާ ދިނުމަށްޓަކާ ކުރެވޭ ހެޔޮކަމަކަށް ނޫނީ ނުވާނެ. ވީއިރު، އެއީ ކިޔެވިދިޔަ އާޔަތުގައިވާ ފަދައިން މަތިވެރި ސަވާބާ ގިނަގުނަ އަޖުރު ލިބޭނެ ކަމެއް. މުސްލިމް އަޚުންނޭވެ! މިއަދު ދިވެހިރާއްޖޭގެ ބްލަޑް ބޭންކްތައް ވަނީ ލޭ ހަދިޔާ ކުރާނެ މީހުންނަށް ބޭނުންވެފަ. ތިޔައިން ބޭކަލަކު ހަދިޔާ ކުރާ ލެޔަކީ މީހެއްގެ ފުރާނަ ސަލާމަތްވުމުގެ ސަބަބަކަށް ވެއްޖެ ނަމަ، ލިބޭނޭ ސަވާބާ ދަރުމަޔާ މެދު ވިސްނާލާ. އެންމެ މީހެއްގެ ފުރާނަ ސަލާމަތްކޮށްދިނުމަކީ އެތައް ބައެއްގެ ފުރާނަ ސަލާމަތްކޮށްދިނުން. ވީމާ، ދަރުމަހުރި އިންސާނިއްޔަ މި ޢަމަލާއިގެން ކުރިއަށް ދިއުމަށް ގޮވާލަން. ޝަރްޢީ އަދި ޞިއްޙީ ހަމަތަކުގެ މަތިން ލޭ ހަދިޔާ ކުރުމަށް ޝަރުޠު ހަމަވާ އެންމެން މިކަމުގަ ބައިވެރިވޭ. ލޭ ހަދިޔާ ކުރުމަކީ ދެމިގެންވާ ޞަދަޤާތެއް ކަމުގަ ޢިލްމުވެރިން ދެކިވަޑައިގަންނަވާ. އެއީ އިންސާނާ މަރުވުމަށްފަހުގަވެސް އަދި ޞަދަޤާތެއްގެ ހެޔޮ އަސަރު ދެމިހުރިހާ ހިނދަކު ޞަދަޤާތް ކުރި މީހާ ސަވާބު ލިބިލިބި ހުންނާނެ ކަމެއް. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، إذا مات الإنسان انقطع عنه عمله إلا من ثلاث، إلا من صدقة جارية، أو علم ينتفع به، أو ولد صالح يدعو له. މާނައީ، އިންސާނާ މަރުވުމަށްފަހު ތިން ކަމަކުން ފިޔަވާ އޭނާ ސަވާބެއް ނުލިބޭނެތެ. ދެމިގެންވާ ޞަދަޤާތަކުންނާ، ފައިދާ ކުރަނިވި ޢިލްމަކުންނާ، އޭނާއަށްޓަކާ ހެޔޮ ދުޢާ ކުރާ ޞާލިޙު ދަރިއެއްގެ ކިބައިން ފިޔަވައި. ޙަދީޘްގައިވާ ފަދައިން، ލޭ ހަދިޔާ ކުރުމަކީ ދެމިގެންވާ ޞަދަޤާތެއް. މީހަކު ބަލި މީހަކަށް ލޭ ހަދިޔާ ކުރުމުގެ ސަބަބުން އޭނާގެ ފުރާނަ ސަލާމަތް ވެއްޖެ ނަމަ، އޭނާގެ މަރު ދުވަހަށް ދާންދެން އޭނާގެ ފުށުން ލޭ ހަދިޔާ ކުރި މީހާއަށް ސަވާބު ލިބިލިބި ހުންނާނެ. މުސްލިމް އަޚުންނޭވެ! ލޭ ހަދިޔާ ކުރުމުގެ އިތުރުން ވެސް، ލޭ ހަދިޔާ ކުރުމުގެ އިތުރަށް ވެސް މީހުންގެ ފުރާނަ ސަލާމަތް ކުރުމަށް ކުރެވިދާނެ ކިތަންމެ ކަމެއް ހުންނާނެ. ކާންބޯން ނުލިބޭ މީހުންނަށް ކާނޭ އެތިކޮޅު ދިނުން، ކާނޭ އެތިކޮޅެއް ދިނުން، ތަނަވަސްކަން ނެތުމުގެ ސަބަބުން ބޭސްފަރުވާ ނުކުރެވިގެން އުޅޭ މީހުންނަށް އެހީވެ ދިނުން، އެއްގަމާއި ކަނޑާއި ވައިގެ ދަތުރުތަކުގަ ކުރިމަތިވާ ޙާދިސާތަކުގަ އަނިޔާވާ މީހުން ސަލާމަތް ކުރުމަށް މަސައްކަތް ކުރުމާ، އެމީހުންނަށް އަވަސް ފަރުވާ ދިނުމާ، ހޮސްޕިޓަލާ ހަމަޔަށް އެމީހުން ގެންގޮސް ދިނުމަކީ މީގެ ތެރޭގަ ހިމެނޭ ކަންކަން. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންނަކީ ހެޔޮ ކަންކަމުގަ އެކަކު އަނެކަކަށް އެހީތެރިވުމުގަ އިސްނަގާ ބަޔަކުކަމުގަ ލައްވާނދޭވެ. މީސްތަކުންގެ ބޭނުންތައް ފުއްދާދިނުމުގަ ފަސްނުޖެހޭ ބަޔަކުކަމުގަ ލައްވާނދޭވެ. އަޅަމެންނީ ކުށްފާފަތަކާ ދުރުހެލިވާ، ހެޔޮ ޢަމަލު ކުރުންމަތީ ތާއަބަދު ދެމި ތިބޭ ބަޔަކުކަމުގަ ލައްވާނދޭވެ. آمين. بارك الله لي ولكم في القرآن العظيم، ونفعني وإياكم بما فيه من الآيات والذكر الحكيم. أقول قولي هذا وأستغفر الله العظيم لي ولكم، فاستغفروه يغفر لكم، إنه هو الغفور الرحيم، وادعوه يستجب لكم، إنه هو البر الكريم. الحمد لله على إحسانه، والشكر له على توفيقه وامتنانه، وأشهد أن لا إله إلا الله وحده لا شريك له تعظيما لشأنه، وأشهد أن محمدا عبده ورسوله الداعي إلى رضوانه. اللهم صل وسلم وبارك على محمد وعلى آله وصحبه وأتباعه أجمعين. أما بعد، فيا عباد الله، اتقوا الله تعالى واخشوه. قال الله تعالى: وتوبوا إلى الله جميعا أيها المؤمنون لعلكم تفلحون. އެންމެހާ ޙަމްދު ސަނާ ތަޢުރީފް ޙައްޤުވެގެން ވަނީ ކުޅަދުންވަންތަ މާތް ﷲ އަށް. އެކަލާނގެ އެއްކައުވަންތަކަމަށާ، އެކަލާނގެ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަން ވެވޭ އެހެން އިލާހަކު ނުވާ ކަމަށް އަޅު ހެކިވަން. އެކަލާނގެއަށް އެއްވެސް ބައިވެރިޔަކު ނުވޭ. އަދި މުޙައްމަދުގެފާނީ އެކަލާނގެ އަޅާ ކަމަށާ ރަސޫލާ ކަމަށް އަޅު ހެކިވަން. މާތް ﷲ މުޙައްމަދުގެފާނަށާ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. މި ޞަލަވާތާ ސަލާމާ ބަރަކާތުގަ އެބޭކަލުންނަށް ހެޔޮގޮތުގަ ތަބަޢަވިހާ ބަޔަކު ޝާމިލް ކުރައްވާނދޭވެ. އާމީން. މާތް ﷲ ގެ އަޅުތަކުންނޭވެ! ތިޔަބައިމީހުން މާތް ﷲ އަށް ބިރުވެތިވެ ތަޤްވާވެރިވާށޭ. މާތް ﷲ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅުގެ މާނައިގައިވޭ، އޭ މުއުމިނުންނޭވެ! ތިޔަބައިމީހުން އެންމެން ﷲ އަށް ތައުބާވާށޭ. އެއީ ތިޔަބައިމީހުން ދިންނަވާ ނަޞީބު ލިބުމަށްޓަކައި. މުސްލިމް އަޚުންނޭ، ވާޖިބު އަޅުކަންތަކުގެ އިތުރަށް ފަޤީރު ނިކަމެތިންނަށް ކާއެތިކޮޅު ދިއްކޮށްލާ، އެކި އެކި ޙާޖަތްތެރިންނަށް އެހީތެރިވެ ދިނުމަކީ، ކޮންމެ މުސްލިމަކުމެ އޭނާގެ ކެރިފޯރުންތެރިކަން ހުރި ވަރަކުން ކުރާން ޖެހޭނެ ކަމެއް. އެއީ އޭގެ ސަވާބާ ދަރުމައިގެ މަތިވެރިކަމުން. ޢަބްދުﷲ ބިން ސަލާމް ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެންވޭ، لما قدم النبي صلى الله عليه وسلم المدينة انجفل الناس قبله، وقيل: قد قدم رسول الله صلى الله عليه وسلم، قد قدم رسول الله صلى الله عليه وسلم، قد قدم رسول الله صلى الله عليه وسلم ثلاثا، فجئت في الناس لأنظر، فلما تبينت وجهه عرفت أن وجهه ليس بوجه كذاب، فكان أول شيء سمعته تكلم به أن قال: يا أيها الناس، أفشوا السلام، وأطعموا الطعام، وصلوا الأرحام، وصلوا بالليل والناس نيام، تدخلوا الجنة بسلام. މާނައީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަދީނާއަށް ވަޑައިގަތުމުން މީސްތަކުން އެކަލޭގެފާނުގެ އަރިހަށް ދިޔުމަށް އަވަސްވެގަތޭ. އަދި ﷲ ގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަޑައިގެންފިޔޭ، ﷲ ގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަޑައިގެންފިޔޭ، ﷲ ގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަޑައިގެންފިޔޭ، މަދީނާގެ ތެރޭގަ މިފަދައިން ތިން ފަހަރު ގޮވާލެވުނޭ. ދެން އެކަލޭގެފާނު ދެކެވަޑައިގަތުމަށް ތިމަންކަލޭގެފާނު މީސްތަކުން ތެރެއަށް ވަދެވަޑައިގަތީމޭ. އެކަލޭގެފާނުގެ މޫނުފުޅު ފެނުމުން އެއީ ދޮގުވެރިއެއްގެ މޫނުފުޅެއް ނޫންކަން ތިމަންކަލޭގެފާނަށް އެނގިވަޑައިގަތޭ. އެކަލޭގެފާނު އެންމެ ފުރަތަމަ ޙަދީޘް ކުރެއްވި ވާހަކަފުޅެއްގެ ގޮތުގަ ތިމަންކަލޭގެފާނަށް އިވިވަޑައިގަތީ، އޭ މީސްތަކުންނޭ، ސަލާމް ފަތުރާށޭ، މީސްތަކުންނަށް ކާންދޭށޭ، ރަޙިމުގެ ގުޅުންތައް ގުޅާލާށޭ، އަދި މީސްތަކުން ނިދާފަ ތިއްބާ ރޭގަނޑު ތެދުވެ ދަމު ނަމާދު ކުރާށޭ. އޭރުން ސަލާމަތްތެރިކަމާއެކު ތިޔަބައިމީހުން ސުވަރުގެ ވަންނާނެތެ. މާތް ﷲ ގެ އަޅުތަކުންނޭ، މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތް ކިޔެވުމަކީ އެކަލާނގެ އަމުރު ކުރައްވާފައިވާ ކަމެއް. ފަހެ ތިޔަބައިމީހުން އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ކިޔަވާ، ސަލާމް ލެއްވުން އެދި، ސަލާމް ލެއްވުން އެދި ގިނަ ގިނައިން ދުޢާ ކުރޭ. އެކަލާނގެ ވަޙީ ކުރައްވާފައިވޭ، إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. މާނައީ، ހަމަކަށަވަރުން ﷲ އާ އެކަލާނގެ މަލާއިކަތުން ނަބިއްޔާގެ މައްޗަށް ޞަލަވާތް ލައްވަތޭ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ލެއްވުން އެދި ދުޢާ ކުރާށޭ. އަދި އެކަލޭގެފާނުގެ މައްޗަށް ސަލާމް ލެއްވުން އެދި ތިޔަބައިމީހުން ގިނަ ގިނައިން ދުޢާ ކުރާށޭ. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وارض اللهم عن الخلفاء الراشدين المهديين أبي بكر وعمر وعثمان وعلي وعن سائر الصحابة والتابعين أجمعين وعنا معهم برحمتك يا أرحم الراحمين. آمين. އަޅަމެންގެ ވެރިރަސްކަލާކޮ، އަޅަމެންނަށް ތެދުމަގު ބަޔާންކޮށްދެއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށާ، އެ މާތް ނަބިއްޔާގެ އާލުންނާ އަޞްޙާބުންނާ، އެބޭކަލުންނަށް ތަބާވީހާ ބަޔަކަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިސްލާމީ އުއްމަތުގެ މެދުގަ ޞުލްޙަވެރިކަމާ އަމާންކަން ލައްވާނދޭވެ. އަޅަމެންގެ ތެރެއިން އެންމެހާ ރޯގާތަކާ ބަލިމަޑުކަން ފިއްލަވާނދޭވެ. ބަލިމީހުންނަށް ޝިފާ ދެއްވާ، ދުޅަހެޔޮ ޞިއްޙަތާ ޢާފިޔަތުގެ ނިޢުމަތް އެއުރެންނަށް މިންވަރު ކުރައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންގެ ރާއްޖެ ތިޔާގި ކުރައްވާ، ތިޔާގިކަން ދަމަހައްޓަވާނދޭވެ. ރާއްޖޭގެ އެންވެރިކަމާ، މަސްވެރިކަމާ، ދަނޑުވެރިކަމުގަ ބަރަކާތް ލައްވާ، ފުދުންތެރިކަން އިތުރު ކުރައްވާނދޭވެ. ރާއްޖޭގެ އިޤްތިޞާދީ ޞިނާޢަތްތައް ވަރުގަދަ ކުރައްވާ، ތިޔާގިކަމާ ފާގަތިކަން މިންވަރު ކުރައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިސްލާމް ދީނާ ދުނިޔޭ ކަންތައް އިޞްލާޙުގެ މަގުން ހިންގެވުމަށް އިބަރަސްކަލާނގެ މެދުވެރި ކުރައްވާފައިވާ ވެރީންނަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤު ދެއްވާނދޭވެ. އަޅަމެންގެ ތެރެއިން ދިރިތިބި މީހުންނަށާ މަރުވެ ގޮސްފައިވާ މީހުންނަށް ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާނދޭވެ. ދުނިޔޭގަވެސް ހެޔޮކަން، އަދި އާޚިރަތުގަވެސް ހެޔޮކަން ދެއްވާ، ނަރަކައިގެ ޢަޒާބުން އަޅަމެން މުއްތި ކުރައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންނީ އިބަރަސްކަލާނގެ ރުއްސަވާ މަގުގަ ދެއްކުންތެރިކަމެއް ނެތި، ސިއްރާއި ފާޅުގާ ގިނަގިނައިން ހޭދަކޮށް، މީސްތަކުންނަށް އެހީތެރިވާ ބަޔަކުކަމުގާ ލައްވާނދޭވެ. آمين. اللهم أعز الإسلام والمسلمين، وأذل الشرك والمشركين، ودمر أعداءك أعداء الدين. اللهم انصر إخواننا المسلمين المستضعفين في فلسطين وفي كل مكان. اللهم كن لهم عونا ونصيرا. اللهم عليك باليهود الغاصبين. اللهم اجعل كيدهم في سفال وأمرهم في وبال. اللهم من أرادنا وبالإسلام سوءا فأشغله في نفسه واجعل تدبيره تدميرا له يا رب العالمين. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك سميع قريب مجيب الدعوات يا رب العالمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. وأقم الصلاة، إن الصلاة تنهى عن الفحشاء والمنكر، ولذكر الله أكبر، والله يعلم ما تصنعون. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. استووا، اعتدلوا، أقيموا صفوفكم ولا تختلفوا. ގާތްގާތަށް ޖެހިވަޑައިގެން ސަފްތައް ތަރުތީބު ކުރައްވާ. ހުސްތަންތައް ފުރާލައްވާ. މިސްކިތުން ބޭރުގަ ހެދިގެންދާ ސަފްތައްވެސް މިސްކިތުގެ ސަފްތަކާ އެއްގޮތްވާނެ ގޮތުގެމަތިން ހެއްދެވުމަށް ދަންނަވަން. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. سبح اسم ربك الأعلى، الذي خلق فسوى، والذي قدر فهدى، والذي أخرج المرعى فجعله غثاء نحوا. سنقرئك فلا تنسى إلا ما شاء الله، إنه يعلم الجهر وما يخفى، ونيسرك لليسرى، فذكر إن نفعت الذكرى، سيذكر من يخشى ويتجنبها الأشقى، الذي يصلى النار الكبرى، ثم لا يموت فيها ولا يحيا. قد أفلح من تزكى وذكر اسم ربه فصلى. بل تؤثرون الحياة الدنيا والآخرة خير وأبقى. إن هذا لفي الصحف الأولى، صحف إبراهيم وموسى. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. هل أتاك حديث الغاشية. وجوه يومئذ خاشعة عاملة ناصبة تصلى نارا حامية تسقى من عين آنية ليس لهم طعام إلا من ضريع لا يسمن ولا يغني من جوع. وجوه يومئذ ناعمة لسعيها راضية في جنة عالية لا تسمع فيها لاغية فيها عين جارية فيها سرر مرفوعة وأكواب موضوعة ونمارق مصفوفة وزرابي مبثوثة. أفلا ينظرون إلى الإبل كيف خلقت وإلى السماء كيف رفعت وإلى الجبال كيف نصبت وإلى الأرض كيف سطحت. فذكر إنما أنت مذكر لست عليهم بمسيطر إلا من تولى وكفر فيعذبه الله العذاب الأكبر. إن إلينا إيابهم ثم إن علينا حسابهم. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام. أنت المقدم وأنت المؤخر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله. أستغفر الله، أستغفر الله، أستغفر الله.